동시성을 기적으로 바꾸는 핵심은 포착과 기록에 있습니다. 스쳐 지나가는 직관을 무시하지 말고 즉시 메모장에 적어보세요. 기록이 쌓이면 뇌는 이를 중요 데이터로 인식해 더 선명한 신호를 보냅니다. 신호를 발견했다면 24시간 안에 아주 작은 행동이라도 실천하세요. 우연히 들은 책 제목이 생각난다면 지금 바로 검색해보는 시기죠. 행동은 무의식이라는 엔진에 불을 지피는 가장 강력한 점화 플러그입니다. 작은 실천이 반복될 때 비로소 우연은 운명이라는 필연으로 변합니다. 당신의 뇌는 이미 답을 알고 있습니다. 단지 당신의 확인을 기다릴 뿐이죠. 포착하고 행동하세요. 우주는 준비된 사람에게만 다음 문을 열어줍니다.